繼續咱來看，佇非洲的國家厄立垂亞，有真濟人民因為總統傷過獨裁，所以選擇逃亡。佇咧初二，以色列有一陣厄立垂亞的人民，𪜶佇咧慶祝𪜶的革命日，支持政府佮反對政府的雙方爆發衝突。以色列警方用手榴彈來壓制，閣引起抗議者的反擊。尾仔攏總造成包括30個警察在內，有100外個人受傷。以色列軍警發射閃光彈，民眾提各種棍仔向警方倚過。以色列第二大城特拉維夫的初二，當地非洲國家厄立垂亞的大使館慶祝1993年9月7日厄立垂亞革命日的時陣，所發生政府支持者佮反對人士的衝突。 למה אנחנו יצאנו ממדינה שלנו? בגלל הדיקטטור זה. אז למה הם מכבדים פה היום? למה משטרת ישראל מכבדים, נותן להם אישור לדיקטטורים זה? 以色列官方表示，仝一工發放支持政府佮反對政府團體的集會許可，雙方攏承諾會保持距離，煞猶原起衝突。以色列警方到現場發射閃光手榴彈，部分抗議者煞向警方牽石頭仔，閣放火燒糞掃塔。 לצערי, החל משעות הבוקר הצדדים לא עמדו בהתחייבויות, לא עמדו בתנאי הרישיון שניתן להם לסכל את האירוע. אנחנו נערכנו פה בכוחות מתוגברים החל משעות הבוקר, גם במהלך הלילה, מכיוון שנכנסו ידיעות. 為厄立垂亞獨立以來，30冬來攏是總統阿夫瓦基執政，人權組織批評當局的高壓政策。美國佮歐盟閣因為厄立垂亞涉嫌侵權，著經濟制裁這個國家。這場衝突造成包括30名警察，攏總超過110個人受傷，其中有八人重傷。公視新聞台是董編譯。